গরম, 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 হায় রে গরম, হায় রে গরম, হায় রে গরম রে, হায় রে গরম আমার, হায় রে, ও গরম, ও গরম, ও গরম, ও গরম। ওয়াল্লাহ, দে, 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 দে। নাই, নাই, নাই। ওয়াল্লাহ, ও মাবুদ। এই, এই, পানি অত গরম কি? তোরে কইছে নি ফ্রিজ থাকি বার করি আনতে পানি? হ্যাঁ? অইছে, তুমার কিতা আদে কিলা গরম নি? আমরা কিতা আর গরম লাগে না নি? ফেরফেরি কররায় গরমর লাগি। বুড়ার তেজ আছে। কিতা কইলে রে, চলে না। ভাই, তোমার বন্ধু। ওই যে মনে হয় মরে গেছে, মরে যাক, মরে যাক, মরে যাক। গরমর মাঝে। তোর বাপ গেলা কিনা কিতা? মরে যাক। এ গো। আরে গরম রে, আরে গরম আমার, আরে গরম, ও গরম, ও গরম, ও গরম, ও গরম। আল্লাহ, ও গরম, ও গরম, আল্লাহ নিতাই গিনি তুমার অত মায়ার বন্দা গুর্দা উদ্দা ফাটি যার, একবারে ফুল্লা উদ্দা ফাটি যার। বহুত গরম লাগে, তুমি বাড়ি করে চলে যাই গিনি। আল্লাহ, ও শান্তি। এই কোন দেশে গরম আইলো, এই কি? কোন দেশ থাকি আইছে? ইয়া আল্লাহ, ইয়া আল্লাহ। ই কিতা করো তুমি? তুমার কিতা অইলো গো? হ্যাঁ? ইয়া আল্লাহ, ইয়া আল্লাহ। ওই জি। হ্যাঁ? আমার বড় কম মিটকে বেমার উঠি গেছে। জুতা কানুন খাই না নি? তোর গুলাম ভাই যে তো। তোর, তেও লাগে নোলা, টানা দেই ডাকি। ওই যে আর মারতে না, আর মারতে না। সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া সাহাবিহি ওয়া সাল্লাম। দৌড়ে, দৌড়ে যাই রে। ও তো রাস্তার মাঝে তুমি আল্লাহ, আল্লাহ দিন রাত ভাই, ও আল্লাহ রে জিন্দা। আমি তো তোরে কই পাঁচ ওয়াক্ত নামাজ পড়ো, নামাজ পড়ো না। একটা ওয়াক্ত নামাজ পড়ো না। এ, বেদিনর বুড়ি মাতিস না, আল্লাহ গজব দিছেন রে, গজব দেই মুগি, দেই মুগি। আল্লাহরে চিনো না গো, সময় মতো আল্লাহরে চিনো না। অখন বিপদো পড়ি আল্লাহরে চিনরায়, নায় নি? ওই গো মাইজি, আমি তখন নামাজ আইও, নামাজ আইও না, তাই নামাজ আইতা না। অখন আল্লাহর আযাব আইছে, গরম আইছে, অখন আল্লাহ, আল্লাহ চিনইন। মেঘর দিন ও ভাই, ভাই, তুফান আইয়া গেল, ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, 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 আল্লাহ করতে করতে তান নদী অই যায়। আর অখন তাই নামাজ আইলো, নামাজ যাই না, ভাই কমাই। তে তো অইতা নয়, ভাই। মুরব্বির ঘরর মুরব্বি, জানু তোর ফুয়া কন্ট্রোল করিলা, নাইলে এমন তাবানি তাবাইমু নানি গাইল দাঁত হকলটি ফালাই দিমু। তুমরার বাফাইন্তে তুমরারে চর্বি খাবাইছে নি, আমার মা বাফে আমারে চর্বি খাবাইছইন, শরীলে জারের না। ও শুনি ভাইজি, এরে, আমার বাবার কই খোয়া আছে, আমার মাংস আনিয়া খাওয়াইতো। ও কুরবানি দেখালে গরু মাংস করে আমি আর চর্বি আর টর্বি মারাই যায়। এই মাতিস না, তোরে আমি আইছো না নি। তোরে, ইয়াল্লা, ইয়াল্লা। একটা পানির মেশিন নাই নি বে, মাথাত লাগাই দিলাম, মানে ভাই। দৌড়িয়া, দৌড়িয়া। ওয়াল্লা, দে, দে, দে। নাই, নাই, নাই। ওয়াল্লা, ও মাবুদ। এই, এই, পানি অত গরম কি? তোরে কইছে নি ফ্রিজ থাকি বার করি আনতে পানি? হ্যাঁ? অইছে, তুমার কিতা আদে কিলা গরম নি? আমরা কিতা আর গরম লাগে না নি? ফেরফেরি কররায় গরমর লাগি। হায় রে হায়, জাগো বেটি গো বেটি, এমনেউ লাগের গরম, কিতা কইব, লোক সমাজে পাইলিবে শরম। এই, পানি দে, পানি দে, কইছি উঠিয়া, দে ফ্রিজ থাকি পানি। আহ, আহ, ও গরম, ও গরম। আহ, হায় রে হায়, হায় রে হায়। কত মানুষ গুর্দা ফুটিয়া মররা এই গরমে। এ গর্দনা বুড়াইয়া দে, গর্দনা বুড়াইয়া দে, একটি পানিও দিতে পারস না। এ বুড়ি পানিও দিতে পারস না। এ বাইলর ফুড়ি, কানর ফুড়ে দি আরাইছস, কানর ফুড়ে দি, বন্ধ কর, বন্ধ কর। কানর ফুড়ে দি আরাইছস, পানি মুত। ইয়াল্লা, ইয়াল্লা রে সোনা, পানি দিলেও জ্বালা, না দিলেও জ্বালা। কানর ভিতরে পানি হামাই কিলা? খবরদার, দুসরা কুনু কালাম ছাড়বে না, দুসরা কুনু কালাম ছাড়বে না। কানর ফুড়ে দি পানি আরাইছস, কানে, কানে আর হুনতাম না, দেখো না। ফু দে, ফু দে। ইলা না, বে, ভাই, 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 কান দে তোর। না। আমার দেখো, আমি ফু দেই, ফু দেই, ফু দেই। ওই যে। দেখছস নি? দেখছস নি? ওলা আমার কানো ফু দে। ও দে, দে, দে। কিতা ফু দেছ রে গো, কানর ভিতরে তো যার না। ও মাই গো! মাই, মাই, কিতা অইছে? এ মাইয়ার ফুড়ি। ও কথা কিতা? ও কথা কিতা? মরি যা, মরি যা। তুই কেন গিয়া ধাক্কা খাচ্ছে রে? তুই কেন গিয়া ধাক্কা খাচ্ছে রে? ও কইলা, "এই মারছি। আমি কুনু কাজ করছি না। তোর তো মরতে দিয়া, বুঝছো?" এ মাইয়ার ফুড়ি। আমি কইছি, তুই বার কানর ভিতরে ইলান টান মারলে কেন? তুমি না কইলা লতিত গিয়া ফু লাগে, তার লাগি লতি টান মারি বড় করছি। যেমনি আমার, তোরে কইছি রে কানর ভিতরে, কানর ভিতরে ফু দিতে কই আমার ওখানো টান মারতে নি, যদি ছিটিস তো। এমনি লাগের গরম। খারাপ কানো। আর পানি দিতাম নি? ও পানি দে, পানি দে, ওই দে, দে, দে। চিল্লাইলে তো এমনিও গরম লাগে। আহ, দে, দে, দে। আহ, আহ, উবাস, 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 উবাস। ও মাই, মাই, মাই। এই, গর্দনা দেখছানি গরম নি, প্রেসারে মনে হয় সাতার। ওই গরম। ইয়াল্লা, ইয়াল্লা। প্রেসারে সাতার। কোন সময় স্ট্রোক করিলিমু। না গর্দনা সিজা মরছি। এই। অনুবা, অনুবা, কিতা করে এতিয়া? কিতা করে? কোন আগে নে, চিল্লাই রে এখানে। আমার পাও দে, পাওর তলে বলে দে, পাও দে। পাও দে, ওয়াল্লা। ওয়াল্লা, ইতা বুঝলাম, আমরা গুনা লাগি ইতা গরম দিন আছে। বন্দাই মরি যিবা। ওয়াল্লা, ওয়াল্লা। তলাক দে। দে, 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 দে। সকাল দে, ও জ্বলা। এ পাওর তলে অত জ্বলা, জ্বলা কেনে? দে, দে, সকাল দে। আহ, দে, দে, আরো দে, আরো দে। পানি শেষ অই গেছে তো। পানি। তোরে কইছি আরে, সব সময় ঘরর ভিতরে পানির লোড রাখবে। কোন সময় কওয়া যায় না, গোসল করমু। ও মনে হয় 6 নম্বর পারবো না, গোসল করছি। এখন তো এগু তো গোসল ধরা যায় না, এগু হাফ গোসল, খালি মাথা ধুইছে, পাও ধুইছে। টাওয়াল দে। টাওয়াল, আনরাম। আবার আছে। আনরাম, টাওয়াল আর ফাঁকা লই যাই। এই, তোরে কইছি জানি, ওখানো টাওয়াল ধুইতে, তুই ঘরর ভিতরে কেনে দৌড় মারলি? ইখানো কার কথা যে টাওয়াল ধুইছ? আল্লাহ, ঘরো ধুইতাম না তো কই ধুইতাম? ইখানো কার কথা যে ধুইছ? চিল্লাইও না, লই যাই। ইখানো কার কথা ধুইছ? লই যাইও। লই যাইও, কিতা করতাম? কিতা করতাম? ও আল্লাহ, আর পাররাম না বাপ, আর পাররাম না। জুতা লাগানি লাগে নি? ওরা বাচ্চা। ভাই। আহ। উফ। বাঁচতাম নায়, বাঁচতাম নায়, বাঁচতাম নায় রে। আহ, গুর্দা ফুটিয়া মানুষ মররা। গরমে গুর্দা ফুটিয়া মানুষ মররা। হায় রে, হায়, হায় রে, হায়। বন্ধু মাইনষে কাম কররা কিলা, সাবিনা ইয়াসমিন, আবিদ ডাক্তার সুবর্ণা। হায় রে, হায়, হায় রে, হায়, হায় রে, হায় রে, হায় রে। ও বাত ফাঁকা কই? ওরে, আমি আরো বুঝছি ওখান ফাঁকা। খালি বাতাস দিয়ে লাগে, দাও যে। আমারে বাড়ি দিবা, দূর কি আমার? ওই যে। ও মাই, মাই, মাই। কিতা অইছে? ও ফাঁকার বাইরে মরি দিলে, ওই যে, ওই যে। দূর মাইনর ফুড়ি, দূর মাইনর ফুড়ি। তুই তো কি ফাঁকা দে? ওগু তো, ওগু তো, ওনো হুতি রই যা। হুতি রও, হুতি রও। মাই গো মা, হুতি রই যা। ইয়াল্লা। ইখান হলো কিলা বে? ইয়াল্লা, পড়বে না। ইখান হলো কিলা? বাতাস দে, বাতাস দে, বাতাস দে। আল্লাহ, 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 আল্লাহ। যন্ত্রণার মাঝে পড়ছি একটা মানুষরে লইয়া। না, কুন্তা নাই, ফাইল দিলাম, বুঝাও। আল্লাহ রে মনাই ঘুমাই যাও। ও মনাই, ভাই তো নাই, নিজে নিজরে ঘুম পাতাই, কিতা করবো, কিতা করবি? আহ, কি গরম রে, আজকে গরম। দেখছেন কত ডিগ্রি মারে? তে মোবাইল লই আই। হ্যাঁ? কিতা? মোবাইল আনতে? এই, মোবাইল দিয়া কোন লাঙ্গর লগে মাততে? আমি কইছি গরম কত ডিগ্রি চলের? আমরার সিলেট কত ডিগ্রি গরম দের ওখান তা কইতে। তাইলে মোবাইল আনা যাইছে কেনে? তোরে কিবান মারিয়া পত্রিকার হেডলাইন অই যায়, বুঝছস? আহ, দেখ, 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 সকাল দে, সকাল দে, সকাল দে। আল্লাহ, আমি যদি মোবাইল না আনি আর গুগলো সার্চ না মারি, তে বুঝমু কিলা কয় ডিগ্রি আছে? হায় রে, হায় রে, হায় রে, হায়। এ সকালে, সকালে যে দেখলে কত ডিগ্রি দেখলো, খান তখন? 38। হ্যাঁ? অইছে? এ গো। স্ট্রোক করিলা না। এ রে। হ্যাঁ? কিতা অইছে? এ রে, মাতো না কেনে গো? ওয়াল্লা, না পাগল উগল অই গেলা। কিতা অইলো গো? মাতো না কেনে? সাবিনা ইয়াসমিন, আমি ডাক্তার সুবর্ণা। সাবিনা ইয়াসমিন, আমি ডাক্তার সুবর্ণা। এই। কিতা অইছে? কত ডিগ্রি গরম চলে? 30 ডিগ্রি। 30 ডিগ্রি? আল্লাহু আকবার, জানো ফাটি আইছে, জানো ফাটি আইছে। হেকজনে কইলো, এবাদি কিতা? 38 ডিগ্রি না কিতা? আল্লাহ, আমি তো ঢং করছি। যদি 38 ডিগ্রি রইত তে, তে বাঁচবায় নি তুমি? না, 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 যে যেটা করবে, সে সেটা করে দিলাম। আল্লাহ। বিলকুল সহ্য করতে পারলাম না, মাবুদ, বিলকুল সহ্য করতে পারলাম না। কিতা করের, কিতা করের, কিতা করের? এই, এক কাম কর। ঘরর ভিতরে যা। গিয়া নানি ফ্রিজ খুলবি। খুলিয়া নানি বেশ করি আইস কতখান আনিয়া, বুঝছস তুই? আমার মুখে দিয়া কলজার ভিতরে দিলা। আচ্ছা। যা, ঘরর ভিতরে যা। আচ্ছা, ধরো, ফাঁকা। যা, সকাল যা, সকাল যা, আইস, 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 আইস। এই! এই! আনতে দি। আনরাম। যা, সকাল যা, সকাল যা রে। ওয়াল্লা, ওয়াল্লা, ওয়াল্লা। ও গো, ও গো, ও গো। হায় রে, হায়, হায় রে, হায়। সে গুটা, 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 গুটা। ও নানির ভাই, ই কিতা বা, উদ্দা উদ্দা কি? কিতা করতাম, যে গরম লাগের। আচ্ছা, যাই হোক, তোমারে ভাই কিবা লই। শুনলাম বলে মানুষ তিনজন গরমে মারা গেছে। ও, ইখান তো আমিও শুনলাম, তিনজন আজকে গরমে মারা গেছে। এ ভাই, তিনজন ভাই, কিতা করো তোমরা, কিতা ফাইল লাগে না নি শরীলো? ও বাবা রে, মানুষ তিনগু মরি গেছে গরমে। গরমে নি? ও। ইয়া, ডাকাতি রে, মন্তাজ আলী যাইবা কি? আর কেউ মরবো কইছে, হইছে নি গরমে? ইয়াল্লা, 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 দে রে, দে রে, দে রে, দেস না বে। কিতা দিতা? ফাইল দিতে, আল্লাহ বাবু, ফাঁকা ফাইল দিতে, ফাঁকা তোমার ফুয়ার তো। নিমসা ফুয়াই দে, দিব তারে তিন ফাইল, আমারে দিব দুই ফাইল। একু বহুত বড় নিবা, দে রে, দে, দে, দে। আল্লাহ বাবু, দে আর তো তোমার। ও ভাই, দে, খুল্লা জ্বলি যার, আমার ভাই, দে, খুল্লা জ্বলি যার, খুল্লা জ্বলি যার, ইয়াল্লা, ইয়াল্লা, মারাই রে, মরলে আর জামাই পাইতে নাই। না, পাইতে না। দিরাম তো বাবা, ইতা করো কেনে? তোমার চামড়া না রে বেশি পাতলা লাগে, গরম লাগে। আমার বাসায় গরম উরম লাগে না। আমার গরম লাগে না রে বাবা, আমার ঠান্ডা লাগে, লাগে আমি ফাইল দেওয়া লাগে না আমার। ওই যাই যাই, নিমাই মুজিব ভাই তারে দে, ইরে বিরি তিন না 24 সাত গুলাম বাচ্চা এ যে। ও বাবা রে, জানের কি রে পুতরে আমার জানের। ও বাবা রে, তোমার ও ফাটকাটি শরীলো গরম লাগে নি? কই গেছলায়? কুনানো জিয়াফতো গেছলায় কিনা কিতা? এই, দূর, বেটার লগে ঢং করিস না। চলি যাইব, খবিজ চলাইন না। এই, বলকা খারাপ, টেটের বুয়া খারা কইলে। খবিজ চলাইতা চিনস নি, আমার দোনালি মাথা বাড়ি। আটাইয়া দূর। খবিজ কানোর। এই বেটা, এই। আমার বাবারে লই আনার ইয়ার কি করে, নানি? ফেরত কুনানোর। তোরে কইছি, ইতার লগে মারতে না, ইতা মানুষ গাড় ছেড়া। এ রে, সেলিনা কুনানোর, তোমার এখন তাপা মারি, জোর মারি দিমু, উল্টা হাতে। চিনছো না আমারে। এ রে, সে বড় বান্দর বাতি লনি, গলা শাসি বাতি। দেখি বাসা, ওই কিতা আরম্ভ করছো? বুড়ো হইরা না, বুড়ো হইরা। আবার খাচিলি মে তুই কিতা কইলি এ আমার? কিতা আরম্ভ করছো? চাপ কইয়া দে। ও মাই গো মাই। পুরার তেজ আছে। কিতা কইলে রে, চলে না। আমি মাংস জানি বেগুন বলি। আমার আল্লাহ। আল্লাহ। ও গো। ও গরম রে, আমি ঘরো যাইতাম না, আমি ঘরো যাইতাম না, আমার গরমে কিতা করে রে। ইয়া, গরম লাগলো, তাহলে ঘরো যাইতে। এই, আচ্ছা, এই, আচ্ছা। তোর বাপর বাড়ি পানির মেশিন ওরা রয়েছে নি? আচ্ছা, দেখি। পানির মেশিন হইলে পাইপ লাগাইয়া ডাইরেক্ট গার থাকি আমার মাথার উপরে। ডাইরেক্ট গার থাকি মাথার উপরে। দে ভাই, দে। ও ভাই, দে, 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 দূর, গুলাম বাচ্চা বেশি গাছে ইচ্ছা করে, গুলাম বাচ্চা দিলে কিতা করে? ইয়া আল্লাহ, ইয়া আল্লাহ, কিয়ামতের আলামত, কিয়ামতের আলামত, কিয়ামতের আলামত, গুটা ফাটি দিব, গুটা ফাটি ফট করি যাইব কি? দূর, দিলাই, দিলাই, বেশি করো। কইবে, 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 ইয়া আল্লাহ, ও জানারা জানু গো, কিতা করেছিলে? দূরা মাই, দূরা আইছে, আত্তি মারা, ফুয়ারো রেশ মারা। রেশ মারা। ওই দেখো, এ, পানি বে, পানির মেশিনর কথা কইছি, বাটি নাই বে। জানে কিতা কর, খালি পানির মেশিন কইবি দাও। ও, হুতো আর পাই পানির মেশিন, দূর যা, ইয়াল্লা, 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 দেবে। আরে, ভাই দেবে, ভাই দেবে। ভাই দেবে, ভাই দেবে, ইয়াল্লা, পানির মেশিন অইলে গো, ডাইরেক্ট আমার মগজে দিলা, নে গো, তল তাকি পানি আইনা। লাগে তো, হাত হই যা। গেল জান। জাহানারা জানু গো, তোর কাজ কিলা লইনি। ওই, ওই, তোর কাজ লানু হয়। ওলা নয় সরকার। তুই মাতিস না, তোরে বুয়াই দিমু, তুই মাতিস না, কইয়া দিলাম, আমার গুর্দা ফুটিয়া মনে কয় দিব, বাট্টারি মরি দিমু জানু। জানু, আমারে মাফ করি দিলা, বউত সাতানি তোরে সাতাইছি, ধর তোরে মানুষ করিয়া করবো। আমি একদিন জমা যাইমু গি, রেশমা রাতের রেশমা। এরে হুনো, তুমার ইতা জ্বালা আমার কিন্তু আর জানে সহ্য অর না। তুমার কিতা আধা কিলা গরম নি কও চাইন? আমরার তো জান আছে না নি? এ শরীফ মেলা বাইনর ফুড়ি, জানে ওলা কর নানি, টানাইয়া রুটি আর তোর পিঠ থাকি হালকা চুলুপ করি বাজি লইয়া নানি। এ কুমায় খাইলিতাম, আমার জানো কিতা করে তুই কিতা বুঝবে? ও সিংলা শরীলো যদি খালি গুর্দায় অতা অতা করে, বড় মানষর শরীলে কিতা করে রে গো? ইয়াল্লা, ইয়াল্লা, দে রে, রেজ পারা, রেজ পারা, রেজ পারা। বাবা। এবারে আমি আর পারতাম না, তুমি তুমার ফাইল দাও। তুমার ইতা হুনতে হুনতে আমার গরম তুলছে। তোরে তুমি ফাইল দাও, আমি বাতাস খাই করতে সময়। আর নাইলে আমি অখন গোট বাড়ি পড়ি দিমু উল্টিয়া উল্টিয়া। জানে ওলা কত রে নানি। আমি চলিয়া যাবো দুনিয়া থেকে, এবার এই বাড়াইয়া দে, আমার কিতা করে? পারতাম না। ইয়াল্লা, ইয়াল্লা। ওই তো না, আমি আমার ফাইল দিব, তোমার আমি জোরে পারি না। না, তুই দিতে যা, দে, আমার বউটাই দে। দে, বউ, দে, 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 বিয়ার সাত পুতা করে দিতা। তোমারে আনছি যে। আচ্ছা, মুখখান বন্ধ করো। আরে বাবা, তুমি যে তা আরম্ভ করছো না, তো রাত্রে পড়িয়া মরি গেলেও আমি কানতাম না, আমি আরো খুশি হইমু। ওই দি, ফ্রিজ থাকি নানি পানি বাতাসটা বার করি নানি আমারে দেও, খাইয়া ভিতরখান ঠান্ডা করি। এই গুলাম বাচ্চা, দেখা নাই আমি তোর বাপরে কোন ফালিরাম, আমি কুনবায় যাইতাম বে, কও চাইন। কালিমা তাইয়্যিবা লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। ও আব্দুল, তোর বাপে দেখি মাতইন না? এরে গো। ওই যে মনে হয় মরি গেছে, মরি যাক, মরি যাক, মরি যাক। ও আব্দুল, গরমের মাঝে। তোর বাপ গেলা কিনা কিতা? মরি যাক। এরে গো। ওই লক্ষ্মীর বাচ্চা, লক্ষ্মীর বাচ্চা দিস না। এরে গো, উঠো, উঠো না। ইয়া মালিক, আমি মরছি না বে, আমার জান কিতা করে রে, ঘুমাই যাই রে, মারা রে, ঘুমাই যাইরাম রে, ফাইল, ফাইল দেও বে, ফাইল দেও বে। আল্লাহ রে, না, মরলে তুমি ঠান্ডার দিনো মরিও। আমি গরমের মাঝে মাইকিং করতে পারতাম না গিয়া। জানো, হ্যাঁ? আমার ঘর শরীরে গেতর গেতর করে রে, পানির মেশিন, পানির মেশিন পাইতাই নাই নি। আনে আমার গাটো নিয়া হুতাইলো, আমার গাটো নিয়া হুতাইলো। আচ্ছা, বাবু, তোমার ঠান্ডা পানি আনি। ও। তোর হাতর পানি আইনো চামচ দিয়া। তোর হাতে হইলে পানি খাওয়াইলে মনে হয় দম যাইব নে। গরমের মাঝে মরিও না রে, শুনা তুমি। ও বাবা, বাবা, ও বাবা। ইয়াল্লা, আমি গেছি না রে, আমার ইচ্ছা করি না। ইয়াল্লা, তে এখন নাতি উত্তরে দিলাম, আমার ডর করে দিয়া। রেশ পারা, রেশ পারা, রেশ পারা। এই যে গরম পড়ছে রে, শুনা, মাইকিং করতে পারতাম না, গরমের মাঝে। মানুষ হইতো না, ধন্যবাদ। ওয়াল্লা, ওয়াল্লা। এ, ওয়াল্লা। ওয়াল্লা। ওয়াল্লা, ওয়াল্লা। ওয়াল্লা, কি হইছে? আল্লাহ রে। কি হইছে? ও ভাবি, ভাবি রে আছে। ভাবি গো। তোর মা কই? আমার মা কাপড় ধুইরা। আইরে, আইরে, আইরে। তোর মা কাপড় ধুইরা। আর তো টাইম, টাইম পাইলা না, কাপড় ধোয়াতে মন জমাই গেল আরে। কিতা অইছে, কও না কেনে? কিতা অইতো? কিতা অইতো? আমি তো মরি গেছি। আমি মরি গেছি গো, আমি মরি গেছি। ইতা কিতা কও বা উল্টা পাল্টা? তুমার কিতা অইছে? হ্যাঁ, কিতা আর অইতো রে বাবা রে, পুতরে কিতা আর অইতো? ও আইতে সময় হুনিয়া আইছি কিতা জানোস নি? মানুষ আইজকে দিনকুর ভিতরে আটগু ডাইরেক্ট সিলেট মারা গেছইন গরমে। ও সেম আমার যেটা সমস্যা করছে, গরম গর্দনা চিকাইছে, মাথা দৌড়াইছে, কিতা করছে গিয়া, চউখে উখে আন্দারে আন্দারে করছে, বুঝছস নি? পাওর তলা জ্বলছে, সেম ওটা তারার করছে। করিয়া তারা মারা গেছে, তাইলে তো আবার ওটা করে, আমি মনে হয় মরি যাইমু, এই গরমে আমি মরি যাইমু। আমি মরি যাইমু, তোর মারে ডাক দে। তোর মারে ডাক দে, তোর বাপর গেছে বিদেশ ফোন লাগা। তোর বাপর গেছে বিদেশ ফোন লাগা রে, আমি মরি যাইমু, আমি মরি যাইমু। এরে হুনো, পাগলর মতন মাতিও না। হায়াত মউতর মালিক আল্লাহ। ইতা আরো কিতা লাগি মরছে, কিতা কইবা? গরমে মানুষ মরে না। ও বাচ্চা, গরমে মানুষ মরে না। গরমে মানুষ মরে না, নানি? দৌগু বউ। দৌগু বউ, দৌগু বউ। কিতা কইছো দৌগু, গরমে? মানুষ মরে না। ওই গো মাই। এই। দুইজন এটা করবার লাগে না। কে এখন খেতে মারছি বুঝছো না? আমি হুনিয়া আইলাম গরমে তারা মরছে। তুমরা ইখানরে ডিঙ্গাইয়া ডিঙ্গাইয়া কইরা গরমে মানুষ মরছে না। তাইলে আল্লাহ, ইখান তো আন্তাজি অইতো পারে। আন্তাজি অইতো পারে না নি? দিতাম না আরোটা। না, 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 না। কিতা মরছে? ও গরমে মানুষ মরে গেছে। বাইরে, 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 বাইরে। গরমে কিলান মরলো? বাইরে, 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 বাইরে। মরলো কিলা গো? গরমে, গরমে, উলামা যেতা করে, ওতা তারা করতে করবে, বাইরে, বাইরে, বাইরে। আমার কিতা করে? তোর মা কই? তোর মার খাবার দেওয়া শেষ হইতে নাই। ও ভাবি! আল্লাহ, ভাবিরে ডাকি কিতা করতায়? ভাবি আইতে পারতা না। ভাবিরে ডাকিয়া আনি আর ভাইসাবরে একটা ফোন দেও, আমার ভাইসাবর লগে মাততে ইচ্ছা করি যায়। আল্লাহ, এই। ছাগলে কি মাত মারতে না রে? উবা রে না। এই, আপনার দোকান চিনস নি? চিনি। এই, ভাই হুন, আমি তো মারা যাই, তাইলে আগে কাফন আনিস। ও স্যার, কাফন কি জাত কালার আনতাম? হ্যাঁ? কিতা? ওইটা কালার কি জাত আনতাম? কিতার কালার কি জাত আনতে? কাফনর নু কইলা। যেমনে মারমু চোর খান চট্টির মাঝে। হুনছো নি মাত? হুনছো নি? ইয়ে রে বাটর বাচ্চা। কাফনর কুনু কালার থাকে না, এক কালার থাকে সাদা, বুঝছো? ইগু কিতা বে, ইগু কিতা বে, ইগু কিলান অইছে বে? সাদা বে, সাদা, সাদা, বুঝছো? আমার যখন দম যায়, তাইলে সাদা কাফন গিয়া আনিস। না, তোরে দিত না, তোরে দিত না, বুঝছো? তোর ভাই বড়টারে ফাটাইবো। এরে, ওগুর ভাই বড়টারে ফাটাইবো। ইগুরে দিন দেও, গিয়া আরো কিতা উল্টা পাল্টা লইয়া আইবো, বুঝছো নি? এরে হুনো, পাগলামি করিও না। গরম থাকি আইছো, তার লাগি গরম লাগে, আর মাথা গরম অই গেছে। বাথরুমো ঠান্ডা পানি থইছি, গিয়া গোসল করো, দেখবা আলাদা একটা শান্তি পাইবা। তুমি তো বারে যাও, বাতাস পাও, সেবাত গিয়া বও। আমি তো বার অইতাম পারি না, সারাদিন ঘরো থাকি। ইখান কেনে বুঝো না কওছেন, গরমে কুনু সময় মানুষ মরে না। অয়, অয়। অয়, মরলে ওখানে বুঝিতে অইবো। গরমে মানুষ মরে না, গরমে মানুষ মরে না। কিন্তু ডরা পাই যায়, ডরা পাই যায়, মানুষর মরণ দেখিয়া, বুঝছো নি? আর কি গরম দের, জমিনে জমিনে বাটা মারি দের, বুঝছো নি? মানুষ পাগল, পাগল। হাই প্রেশার যারার আছে, আমার এখানে এরা তো ডাইরেক্ট পাগল, বেতালা গরম, বুঝছো? যেহেতু ঠান্ডা পানি রাখছো, গোসলটা করিলাই। এই, তোর মারে গিয়া কইস না নে, বুঝছস নি? আর যেন আমার ঘরর বাইরে সে আইন না, বুঝছস? তোর মা আর আমার বাড়িত আইতে পারতা নায়, আমার ঘরর কান্দা যাইতে পারতা নায়। ও কি জাতর মাত মাতলা? তার মা কেনে আইতে পারতো না? তার মা কেনে আইতে পারতো না, জানোস না? কুন সময় থাকি যে আমি ডাকিয়ার, ও ভাবি, ও ভাবি, ও ভাবি কইয়া। বেটিয়ে যে কিতার কাপড় ধর, অখন পর্যন্ত বেটি ধইতেও আছে। আনকা কাপড় ধইরা তাই। কাপড় ধোয়া শেষ অইলে তো আইবা। বাদ দে ওগুতা। তোরা হাত দে। আগুয়া। সাবাল গুতারে মারতে মারতে ইগুরে আত পচাই দিবা দেখিয়া। এই, তোরা দে। তোরা দে। না। তোরা দে। তাইলে তুই মারতে পারবি। আমার ভাতিজা ইগু, আমার ভাতিজারে আমি শাসন করবো। তোর সমস্যা? না। তোর সমস্যা? না দিতাম মাথার মাঝে বাড়ি একটা। না, দে, ফাইল দে। মাথা গরম অই গেছে তোমার। এই, যাবি। উঠ। তোর মারে কিতা কইবে ভাই? কইমু, চাচা ডাকা। না। তোর মারে কইবে আমার ঘরো আর আইতো না তোর মা। বুঝছস? কিতা কইবে? ও, যে চাচা কইছে, আর টান টান করে যাইতাম না, বুঝছস? আচ্ছা। যা। এইটা বুঝছি। দরকার হইলে ডাক দিবা। আর ডাকাইও না, আমি যাও, গেলে রাস্তায় ওরাইলিমু। বরাবর বাচ্চাই। বরাবর বাচ্চাই। ওই যে বড় ভাই যে বড় লগে মাতলাম অনে, যে আমার ভাই কিতা বিদেশ কিতা করে, এই যে গরম পালাই, কিতা করবে আমার ভাই, তোর অবস্থা কিতা? হায় রে, হায়, হায় রে, হায়, বিদেশ আরো গরম, বিদেশ আরো গরম। কিতা বাতাস দিরে, লাগরে না। লাগে না, বিলকুল লাগে না। আরো, আরো বাড়া, আরো বাড়া, আরো বাড়া। কারেন্ট নাই, নাই। তোমার ইতা ফেরফেরি, আমার আরো গরম বাড়ি গেছে, বুঝছো নি? ফেরফেরিটা কম করো, দেখবা গরমও কম লাগবে। ফেরফেরি করা, মানে কারেন্ট দিছে নি, কারেন্ট দিছে নি? ও, কারেন্ট দিছে। কারেন্ট দিছে? ইটা লাগে, হইলে লাগে, নেবে, ইটা লাগে। এ কিতা গো? আল্লাহ। দেখো, নম্বর দে। ও মাইজি। হ্যাঁ? পেট তলে দিও জানো, উপরে দিও জানো, মরি গেলা না কিতা বাবা? দূর হ, লক্ষ্মী বাচ্চা, লক্ষ্মী বাবা দিস না। ও মন্তাজর বাপ, দূর হ, আমি কিতা কইরাম, বেটি সে কিছু কর্ম জ্বালা। ও আফজলর বাপ। দূর বান্দি, ভাইসাব ডাকিলে আল্লায় বাঁচাইছইন, বাপ যা ডাকছস না। যাই হোক, মাইজি, তুমি উল্টা পাল্টা মাতায়, বাবার মুখর মাঝে ছেদ আইছে। মাই গো মাই, বেটার তলে দি ছেদ নাই, আর মুখর মাঝে যে ছেদ আছে রে সোনা। ওই সে বা মুখখান বন্ধ কর, মাতিস না। দেখি গা করো। ও বান্দি, ও কিতা খাবাইরে আমারে? আর কিতা খাবাইরাম? লেম্বুর পানি খাবাইরাম। দূর বান্দি, আমার যা কইলাম না, আমারে খাওয়ানি রইছত বুঝা যার খাবার ডফরার লাখান টুপি, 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 টুপি বান্দি কুনানো জান না জানো। গলাখান ভিজাইতাম পারলাম না, ওলা দের পানি বলাইয়া দুই তিন চামচ আরাম না কেনে বিত্তে দি, আল্লাহ, রেশ বাড়া রে, রেশ বাড়া। গেলে ও তো মাত মাত না, তোর কথা তো মাত হই না। ওয়াল্লা, এক মুরগি দিমু তোমারে, ও জান কবজ করি নবে বেটা। দূর আলো, বাচ্চা, দূর আলো, বাচ্চা। ওই যে, উনি? হ্যাঁ। কি হইছে? এই মুরব্বিটা? তুমি কারে ভূত? ইয়াল্লা, ইয়াল্লা, পুলিশ নি রে? ও বাবা রে, আমি না, আমি না রে ভূত, আমার ধর্মে যাতা রে। আমার, তুমি কে? আপনি এদিকে আসেন। হ্যাঁ, না রে ভূত, আরে তুমি পুলিশ নি? আমি শামসুল্লাহ টেকা চুরি করছি না, নজর আলী, তুমি কে? আমারে আপনি চিনবেন না, আমার বাড়ি ঢাকা শেরপুর। হ্যাঁ, ও মন্তাজ, ইগু কে? বাবা, হ্যাঁ? আমার মুখে দিয়ে চাইয়া কথা না, আমি কে আবার? মন্তাজ না নি? আফজল আমি, তুমি মন্তাজ। আল্লাহ, তুমি মন্তাজ, ও মন্তাজ, স্যার। না, স্যার। ও বেটা সুলতান, এন গরমে উল্টা পাল্টা কররা। আর ই বেটা কে? ইয়া আল্লাহ গো মাই, তুমার বেটাও তো ডরালুক নি। রে আমার আপন খালার ঘরর ভাই গো, ঢাকাত থাকে। ঢাকাত খালার ঘরর ভাই, আল্লায় বাঁচাইছে বেটা। ওলা মাতে নি আবার কেরেং বেরেং করি তোর খালার ঘরে আবার দিও বা। আবে। যাবে। বাবা, আল্লাহ রে আল্লাহ, তোর বাড়ি ঢাকা কোন গ্রাম কইলে? শিমুলচারা। হ্যাঁ? শিমুলচারা। বাবা। হ্যাঁ? जरूर दाल में कुछ काला है। কালা হে কিতা? আমার কথা হুনো। পয়লা কইছে ঢাকা, বাদে কইছে শেরপুর না কুনানো। অখন কর শিমুলতলা না কিতা? আও, আমি বুঝি। ও বেটা, শিমুলতলা ইটা মানে কোন গ্রাম? আরে ওইটা তো আমার গ্রামের নাম শিমুলচারা। ও, ইটা বউত গেছি, আইছি, সত্তাররে চিনস নি নু? আরে এটা তো আমার বাবার নাম। জানু, পেটে বলে মিলি গেছে, আই দেখ, দেখ, নাম কয় মিলি গেছে। হনো গিয়া আমরা 100 টেকা দিয়া আইতাম না নি, ওগুরে হুরু থাকতে। ও, হুনো, স্যার, মাথা আমরা কোন দিন গেলাম? দূর গঞ্জি গেছি, বাবা রে, বাবা রে, তোর বাপে রে নানি, যে মায়া করতাম, তোর বাপেও আমারে মায়া করতো, কত যাওয়া গেছি, তোর বাপ বিদেশ মারা গেছে নানি। ইয়া আল্লাহ, তে তো ফুয়া গুতা এতিম নানি বাবা, মুখে দিতে ইয়াদে এতিম এতিম লাগে। দূর, এগুলো কি মাততাছেন? আমার বাপ এখনো বাইচা আছে। দূর ও বাবা, কিতা উল্টা পাল্টা মাতো, তার বাপ এখনো বাঁচিয়া আছে। ওয়া বেটা, আমারে মারতে দিও, খালি খাও দিও, ও বাবা। তে তুই ই বেটা মনে কর না, আরে ঘটনা এই যে ওই যে আইয়া আমরা দেখি, এটা তো সিলেট নানি। এটা সিলেট চিনো না? ওই সিলেট। এই সিলেট আইয়া যে রে বাবা নানি, কেমন আছে? হ্যাঁ, চাচা, এটা মানষে পুলিশ কইয়া ডরাইবো বেটা। আমি চিনে জান না, জানো বুঝছো নি? একবারে কই গেছিল কি জান আসমানি দি। ইটা চাইয়া ইলা মাতছে না। ইলা ভাষায় আমরা সিলেট মাতলে মানষে পুলিশ মনে করে রে পুত। তাইলে আমি কোন ভাষায় কথা বলবো? কথা বলবো না, কইবা কোন ভাষায় মাততাম? ওটা আমরা সিলেট মাতি না নি সচরাচর। চাচা কিতা কররায় রে বা, বালা আছইন? আর তুমি যখন চাচা কেমন আছেন, ডরাইয়া পুলিশ কইয়া যাইবো গিয়া, আর রে বাবা, ইলা অইতো না। তুমি কও চাচা কিতা কররায় রে বা? চাচা কিতা করো? ও, দূর ও বেটা। তোরে বাবা, তোমারও না, আমি মাতাই রে তোমারে। আমার মনে করো তোমার নাম নানি আফজল। তবে আমার নাম মোহাম্মদ আফজল মিয়া। আমার নাম মোহাম্মদ ফাহিম মিয়া। দূর ফাহিম না, আফজল কও তুমি। আমার নাম তো ফাহিম। আরে, বাদ দেন না, তুই তো আচ্ছা, আমি খাইরাম। আচ্ছা, তুমি ও মুরব্বিরে কও, চাচা তুমি কিতা কররায়, বালা আছো নি? চাচা তুমি কেমন আছো? দূর হ। আরে বাবা, চাচা কেমন কইয়া পুলিশে যাচ্ছি বেটা, পুলিশ কইলে রই, বুঝছো? কও তুমি, চাচা তুমি কিতা কররায়, বালা আছো নি? চাচা তুমি কি করো, ভালো আছো নি? বাদ দেন না, দাঁত ভাঙি দিব। ও বেটা সুলতান, তোর মেহমান উতার লইয়া তুই যাগি রে বাবা। এরা বাপ কই যারা তোর মেহমানর মাথা খারাপ করি লইবা। ও গো মাই, তারা ইটা কিতা লাগাইছইন ঝামেলা? হুনলাম বেটার সরকার তোর, ও লইয়া আইলাম, ওই খালার ঘরর ভাই ওগুরে লইয়া দেখি আই গিয়া। এই আয়, বসবা না? আরে, বসা কিতা? ভাই লাগে, ভাই। ইয়া, তাহলে লইয়া যাগি, বইবা না কইতে। আইও। আল্লাহ, আল্লাহ, কই বসবা না বুলে, আরে তিন বেলা লাগে। আমরা কই বইতাম না, আইতাম না, যাইতাম না। আরে, যাগি রে, যাগি রে, যাগি রে, তাকো বাসায় মাতে লইয়া, কই বসবা না, যাইবা না, কাকু। কিতা কিতি ডরা রে, ইয়ার, ইয়াল্লা, ইয়াল্লা, ইয়া জানু, আমারে দেখো, আমারে দেখো, শরীরে আমি তো, ইয়া আল্লাহ, ইয়া আল্লাহ। কিতা দিতা? আমারে ভাই দে, পানি দে, ভাই দে। তাহলে আর তোমার ভাই যাবে না, কত তুমি পুরা ভালা অই গেছো। কেন ভালা? পুলিশ, ভাই গো, পুলিশের নাম শুনলে কেউ জান জাগাত থাকে। ও পুলিশ নি? জান জাগাত থাকে। জান জাগাত থাকে, ইয়াল্লা, ইয়াল্লা, ইয়া এখন চাচু কাকু, ইয়াল্লা, গেছিল কি জান? আমি তো কই ও, পুলিশ। বকর বকর করে গরম লাগে তা। এই, এই, দিয়া, দিয়া যা। দিয়া যা। দিয়া যা। দিলাম, তুমি সব মতো বাঙালি বাইরে দিয়ে তোমারে। কে আর আমি? সোনা ময়না আইও না। এ, এ, দেখো, এই একটা দাম দিই না। দাম দিই না। ও, বেটা, এই, তোমরা পানির মেশিনটা আছে নি রে? ও, ছোট চাচা। চাচি কই গো? ও, ছোট চাচা। এই, কাকুরে। বাবা, বাবা। দে বে, বাতাস দে। দিরাম রে সোনা, দেখো। আনছস রে ফুত। দে, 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 দে। দে, সকাল দে। সকাল থাকি তোর মাঝে ইনসাফ বিচার কিচ্ছু নাই বেটা। তোরে আধা ঘন্টা আগে কইলাম উঠিয়া, চাচায় পান খাইছি না, পান লইয়া আইছি। তুই অখন আইরে বাজার থাকি। আনছত নি, আনছত নি? ওই নো, ওই নো আনছি। ইতা কিতা আনছস? পান। হ্যাঁ? জর্দা দিয়া দিছে বা। এই, এ দিশা আর বাচ্চা বে দিশা। তোরে ওটা পান কইছি নি, কিল্লি কইছি নি আনতে? দেখো চাই। বেবাটার বাচ্চা কিতা লইয়া আইছে? ইয়া, মাবুদ তার লগে ছিল না, হে ছোট মাইন। তাই রে, কয়গুলো গেছিল দেখলাম। আমার এমন লাগের গরম বাইয়া করবো, সেগুলো নরম ফাইলিবে, পাবলিকর কাছে চলো। আল্লাহ, ছোট মানুষ বলে বলে আনিলিছে। এ, তুই আমারে কইলে না কেন? তুই বুঝছ না। তোরে আমি কিতা কইতাম, কথা কথাই। তোরে কইছে নি, এই, শাহ মারুফ, তুমারে চাচা কিতা কইছলাম ফোন দিয়া? ওরে শাহ মারুফ, কইছলাম না নি? জি অয়। কইয়া কিতা কইছলাম, তুমি কও চাই। কইছলা কুন জাগাত? বাদে তুমি কিতা কইছলা? আমি কইছি তো বাজারো। এর বাদে কিতা? কইছলা কি পান আনতাম। এর বাদে তুমি কিতা লইয়া আইছো অখন? তুমি বাবাটার বাচ্চায় বুঝো। আমি কই ওটা আনিলাই, পানর লগে জর্দা গুয়া সবতা মিলবো। এরে, যেমনে মারবো আনিবে বাটার বাচ্চা, বুঝছস নি? আরে, কান চটি লাল করি ফালাই দিমু। এমনেউ লাগের গরম, বুঝছস? এমনে লাগের গরম। তোরে আমি উঠিয়া কইছি ফানগু আনতে, বুঝছস নি? আমার ঘরো জর্দা ফর্দা সবতা আছে। তুই লইয়া আইছস কিল্লি ফান, কিল্লি ফান দিয়া আমি কিতা করতাম? তোর মারে কইয়া লইয়া আইলে না কেনে? আমি কই রে বাচ্চা? তুমি কুনু আমরা আর কুনু কিছু কইও না আমি, আর কুনু কিছু কইও না। জীবনে কইতাম নি তুমারে আমার কতখান কাম করো। ও আইজকু ফার্স্ট করলাম, এমন এক কাম করছো, বুঝছো নি? তুমারে, তুমি না অইবা আলো, না অইবা বিশ্বর, তুমার বাপও কুনু কামর আছিল না, বুঝছো? তুমার বাপে আনি আর একদিন আনি বন্দর নিয়া আনি, বুঝছো নি? বালা টিকে দিছলা, বললাম তুমি অইবা। মাখাল, মাখালর ঘরো কিতা বালা কাম লই যায় নি? খরাপ খানো। যা! ইয়া আল্লাহ রে সোনা, ই ছাবালগুতা আইতে না আইতে ছাবালগুতার লগে কিতা লাগাইছো? কিতা লাগাইতাম? দেখ রে, আরে তোর চউখো কিতা টাটা পড়ি গেছে নি? না গরমে চউখো গেছে গি বে আমার এখান। ওই যে কিতা আনছে, তারে কইছলাম কিতা? কিতা? খালি মিটমিটিয়া চাস কেনে? কিতা বে? কিচ্ছু কইতে নি? তুই কিচ্ছু যদি কওয়ার থাকে, তাইলে নির্ভয়ে ক, আমি কিচ্ছু কইতাম না। অত সময় আমি ওয়াজ করছি, অখন তোর যদি কুনু কিচ্ছু কওয়ার থাকে, তাইলে ক, আমি কান ভরিয়া হুনমু, ক। চাচা, কইরাম ইনো সিঙ্গাপুরি গুয়া দিছে বা। কাঁচা গুয়াও আছে। যাওরে দুখ, যাওরে দুখ, জানো ওলান কইরা কিতা যে করতাম, কিল মারি কিবা জানে কোন নাগাড়ি এড়াইতাম, হে? বুড়বকর করবো বুড়বক। আমি উঠিয়া কইছি আনি সিঙ্গাপুরি গুয়া আনতে, ফসাইল গুয়া আনতে, নারী ইতা কিল্লি লইয়া আইতে না আমার লাগি। আর একদিন নানি আমি কিল্লি খাইছলাম, ওই মনে অইছে আমার বিয়ার দিন। খাইয়া কবুল কইতাম, কাজির সামনে আমি অজ্ঞান অইয়া পড়ি গেছি, গাইটে ধরিয়া। অখান থাকি আমি আর কাঁচা গুয়া খাই না, বুঝছস? বেবাটার খানে কাম করলে রে বা, বুঝছস? জানে কর খান চুটি ঠাস করি মারতাম তাবা। এরে, যেতা আনছি ওতা খাইলাও। ছাবালগুতা আবার বাজারো গেলে আনবো নে। দেখরায় নানি কি রইদ পড়ছে। অইছে, তুই আর হুয়াক দেখাইস না, তুই আর নাকো উঠিস না। মিশুকার আগুয়া নানি যে আস্তে আস্তে ধীরে। আবার দে দেখাই। পাখার বাতাসর লগে আনি বুঝা যাইতো যে মানষর শরীলে দি চাইয়া বুঝা যাইতো বাতাস দিয়া। তুই ওলান দে, তুই। আগর ওলা মিশুক চলতো আস্তে, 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 বুঝছো? ওলান দিতে একসাথে দেখা দিছি। দেখছস? দেখছস নি? সেদিন কল আমার নাকাড়িত মারি দিছো। ওই ঘুরে মারতে মারতে। ওই যে, যে নাকাড়ি খান তার গো তোমার, বুঝছো নি? নাকাড়ি, বেন নাকাড়ি এগুলো ইয়াইছে। এই, এক কাম কর। আমার রুমো যা। গিয়া বিছনার তল থাকি টেকা 200 লইয়া আইবি। আইয়া কুত্তার দৌড়ে যাইবি, ইয়ালর দৌড়ে আইবি। আমি কিন্তু ফান খাইতে, ইতা ফান আমি খাই না। ইতা খাইয়া আরাম পাই না। দৌড় তুলি গিয়া আমার লাগি ফান আর গুয়া লইয়া আইবি। যা, সকাল যা। চাচা, বিকালে যাইবি নে? কিতা? অখন যে রইদ, চাচা। যেমনে মারমু খরাপর বাচ্চা, আম্মা। ইয়াল্লা, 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 কিতা করে? আরে, ছাবালে মারি, বড় ছাবালে মারি, কিতা শুরু করছো তুমি? এই, খরাপর বাচ্চা, তোর মারে ডাক দিস না। উবাই, তোর মারে ডাক দিস না। তোর মারে ডাক দিস না। তোর মারে ডাক দিস না। তোর মায়ে হুনলেও আইবা, আইয়া মাইর লাগাই দিব। তোর মারে ডাক মাইর লাগবো যখন ছাড়ো না ওখানে। উবাই, তার মারে ডাকে। তোর মারে ডাক দিস না, খবরদার নাই। আচ্ছা, ডাকতো না, ছাবালগুতারে ছাড়ো, দম বন্ধ অই যার মনে হয়। তোর মারে ডাক দিস না, খবরদার। খবরদার কইয়া দিলাম। ওকে দে, ওকে দে, ওকে দে। Bye, bye. দুবাইতে তুই। আমার বাতি যায়, ইগু আমার যে উয়া গরো ঘুরে আমি উরুতাতে, চাচা তোরে কিন্তু ঘুরে দিছি দা, তোরে কিন্তু চাচা আনি, বিয়ার দিন আতো ধরি ধরি, চাচার কিন্তু গাড়ির ভিতরে লাইটে ছবি দিয়ে লইয়া গেছে। বাতাস টানে, বাতাস টানে, bye, bye. অনো, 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 উবা। ডরাইস না, ডরাইস না, অনো উবা, অনো উবা। ই কি জাত বাতাস দিরায়? দেখো আমার লাখান তার নাকাড়ি এড়াইলিবায়। এ রে, কুনু উল্টা পাল্টা মাত মাতবে না। কুনু উল্টা পাল্টা মাত মাতবে না, মগজ পুরা গরম। বাতি যখন ঠান্ডা লাগে নি, জানো কিছু আরাম পাইরে নি, কসাই। চাচা, অখন আর আরাম করি কিতা করতাম? যে জুরে যাতা মারি ধরছিলা, কলিমা তো আমি চাইরোটাও পড়িছি। হ্যাঁ? কলিমা চাইরোটা পড়িছি? কলিমা চাইরোটা ফার্স্ট নি? ফার্স্ট নিবি? পারি। পারলে বইছো, হান ধর। সকালে ভাত কিতা দিয়া খাইছস? কিতা দিয়া খাইছস আমার? ই কিতা বে? ইগু কার এখান অইছে? ইগু তো একবারে বাবার এখান অইছে, তার দাদার এখান। তে? ইতা কিতা? সকালে ভাত খাইছস নি? খাইছি। কিতা দি খাইছস? মাছ বিরান দি। আর কিতা? আর ডাইল। আর কুনু কিচ্ছু না? বালা খানি খাইলে আমরা ঘরো আছে। এ রইছে নি মাংস, তরকারি রইছে নি? রইছে। যা গি, খাইলাম যা, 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 ঘরো যা, যা। ওগুলো সেটা বাদ দে। যা, ওগুলো সেটা বাদ দে। বাদ দে, ভান দে। এ ভাই, উনি যা। ভাই, এ তুই আইস না রে। তুই আইস। আমার লাগিয়া করে তরকারি রাখি এর বাদে দিও। বুঝছো? তোমার তো আবার সারা দিলাইবা মাংসরে খাওয়াইয়া। বাদে আমি খাইতাম নাই। শেষ। শেষ। ইয়াল্লা, আমারে ফাইল দিলে আনিবে, অখন আমারে ফাইল কাইটিয়া দিতে হবে। ফাইল কাইটিয়া দিত, 2 মিনিটের ভিতরে তারে খাওয়াইয়া। সকালে আয়, সকালে আয়। তুমি একলা একলা দেও, আমি তারে বাদ দিলাম। তুই বাদ দে সকালে আয়। বাদ দে সকালে আয়। আনা তারে পাঠাই দে। তুই বাদ লই আলে দিও করবে নে। এ যাইব নে, এই। ও আমার বাতাস দিতে আইয়া। ভাত খান কই গেছে রে, সোনা, ডাইকো না। ও হারা হারা বলিলে নিবি। ও পেটুকু আতো লইয়া আইছে। পেটুকু আতো লইয়া আইছে। ইয়াল্লা, ইয়াল্লা, ঘরর মাঝে ফানও নাই। তারে দিয়া নাইলাম, উল্টা পাল্টা ফান লইয়া আইলো, কিল্লি। শুন কমাইয়া খাইবা যে, লাগি যিবো, লাগি যিবো গালো। চাটতেও পারি না। এ কারেন্ট আইছে নি বে? গাবি। এই! না, আইছে না, ঠিক নাই। ইয়াল্লা, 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 ইয়াল্লা। সকালে রে, সকালে, সকালে। গরম লাগে খুব বেশি, সকালে। হায় রে গরম রে, হায় রে গরম রে। হায় রে হায়। মোবাইলে কিতা দিব খালি? দেশর খবর লইরাম। ওই যে ফেসবুকো মাইনষে লেখছে, আর দোকান পড়ি লাইবা। লাউয়াইরচর দেখা গেছে এই গরমের কারণে একজন মহিলা সিএনজির মাধ্যমে স্ট্রোক করে মারা গিয়েছে। এই ঘটনার সময় একজন মুরব্বী সিএনজির আগে ছিল, কোনো কিতা, সেও মারা গিয়েছে নি দেখা। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ইতা কিতা এমনে মরছইন না গরমে? ইয়া আল্লাহ, ইতা একটা অইলে আরো তিনটা বাজাই এখন। ও বাজাই এখন, লাগাই এখন। তুই তো বাঁচবে। ইতা ফেসবুকে আনতো কো, আনতো কো। হায় রে হায়, হায় রে, ও আল্লাহ। এতরে রহম করো রে আল্লাহ, মেঘ দো, মেঘ দো, মেঘ দো, মাবুদ, মেঘ দো। আল্লাহ মায়া করো, বন্দা বান্দি তোরে মায়া করো। এই, সামনে আসলে আমি একটা সময় না। কিতা? একটা জিনিস জানোস নি? গরমে কিন্তু গরম কাটে। এক কাম করছ না তুই। এক কাম? কিতা করতাম? ফ্যান এমনি অন তুই রাখতাম নি? যেমনে কাম নাই, এখন সর মারা তো কাম নাই। তুই সাত ফ্যান খুলিয়া নিও, কারেন্ট আছে নি কানেকশন করতে? তুই এক কাম কর, তুই গিয়া আমার লাগি এক কাপ চা লইয়া আয়। গরমে কিন্তু গরম কাটে যা। না রে সোনা, ই গরমর মাঝে যদি আমি উন্দালো যাই, আমি ডাইরেক্ট মরি যিমু। দেখরায় নি বে অগুর মাতি, কইতে না কইতে কথা খানতা উল্টাইল্লু। আমি কইলাম, "তোরে ফুটি চা দে", তুই কিলান কুন মুখে, কুন বিবেকে উঠিয়া কইলে? তোর বিবেক খানতা কুন কুদইর মার সাঙ্গত অইয়া উঠিয়া কইলে, ই গরমর মাঝে চা আনতে পারতে না, রান্দিয়া কছাই? হ্যাঁ? ইটা বিবেক কিতা? তুমি গরম জারতায় পাররা না, আমি পারমু নি, কও চাই। এক নম্বর বিবেক তো তোমার। আরে, আরে, ভাই, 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 আমার লগে তর্ক করলে কেনে? তর্ক করলে কেনে? কিতা অইছে বাবু নাই ভাই? ভাবিরে মারাও রে। আর কইরি নি রে ভাই, জানোস তো আনি আমার একটু বেশি গরম, এর মাঝে হাই প্রেশার, ই গরমে মানুষ মররা আনি। কিচ্ছু মাতা যায় না। তা তোর মায় ফাটাইছে নি? তোর মায় ফাটাইছে, ওখানো আইয়া দে, হুনতে, হুনিয়া গিয়া মার কাছে কইতে না নি? যা। চাপালার লগে লাগাই দিবা তাই। যা, যা কি? যা। যা। আচ্ছা, ফুয়া উবা থাকউক। ওরা ফুর বাচ্চা। ইটা তার মায় ফাটাইছে বা। আইও ওখানে দেখতো আমরা তো আমি কিতা করলাম, কেনে দরবার করলাম, ওখানে গিয়া কইতো আর বিদেশ তার বাবার কাছে তার মায় কইতো। কত বড় করা ফুর বাচ্চা। টুটো উঠতো না নি মামু? ওই, ওই। এরে। তুমি দিরাইন তুলা দিয়া রো। দূর রে বেটা, আমার মাথা, তুমরা কই থাকি বেলা লাত্তি আইলা, আমি বুঝলাম, তুমরা কই আসতায় ইবার নি? আমরা ওবা যাওয়ার পথে। বুঝছি রে বা, গরমে তুমার মাথা উতা ঠিক নাই, এর লাগি মাইর দৌড় কররায়। আর কেনে মারো বা? ওই রে বা, ইতা মাইর দৌড় ঠিক নাই গরমর মাঝে, আর গরমর মাঝে মাইর করাও ঠিক নাই। দূর ও বেটা, এন কেগুন আইয়া কই থাকি নাজিল অইছো, মাইলে মারিও বা এনে বাড়ি মুখে তুলছে হুনু। আমি আমার বউর লগে মাইর দৌড় কুনু কিচ্ছু করাম না। আমি ওখান কইরাম তাইরে, হুন, সাবিনা ইয়াসমিন আবিদ ডাক্তার সুমন। গরমে কিন্তু গরম কাটে। তুই এক কাম কর, আমি সকালেও চা খাইছি না গরম ডরাইয়া, অখন একজনে যেহেতু ছায়া পড়ছে, আমার লাগি এক কাপ চা লইয়া। ও আল্লাহ, কি কইমু, ও খাদ্য আর খালি শুন, তাই উঠিয়া কই দেন, যে কথার উপরে বেটা সুলতান উঠিয়া কয়, পারতো না। ও আমার রাগ উঠি গেছে, কেনে পারতে নায় গো, উঠিয়া কয় আমারে চুলার কান্দাত গেলে তাই বুলে মরি যিবো। মরমু না নিতে, গরো গরম, বারে গরম, তুমারে দিনর মাঝে 14 বার মাথার মাঝে পানি দেওয়া লাগের, ফাইল দেওয়া লাগের, আর তুমি কুন বিবেকে আমারে কও আমি উন্দালো গিয়া চা জুল দিতাম? হাছাউ তো বা, তুমি নিজে গরম জারতে পাররায় না, এর মাঝে কইরা ভাবিরে উন্দালো গিয়া চা জাল দিয়া তুমারে আনিয়া দিতা, তাইন গরম জারবা কিলা? এখন যদি কই মামু, তুমি গিয়া এক কাপ চা জাল দেও চাইন, জাল দিয়া আমরার লাগি লইয়াও, তুমিও তো না করিলিবায়, তুমি খামোখা আমার মামিরে কেনে কষ্ট দিরায় রে, বাড়ি জ্বালাইরায়, বুঝলাম না। খালি নিজর গরমটা বুঝিও না রে বা, নিজরটা বুঝিও না, ঘরর বউর দুঃখ কষ্টটাও বুঝিও। তারা কত কষ্ট করি চুলার মাঝে হামাই, ও গরমর মাঝে রান্ধে, রান্ধিয়া তুমারে দেয়। ঘরর বউয়াইন্তে কি কষ্ট রান্ধে, আমি বুঝিয়ার, কারণ আমি বুঝিয়ার কিতার লাগি, আমি বাবুর্চি মানুষ, এর লাগি ঘরর বউর ই কষ্টটা বুঝিয়ার। তারা আমরারে যেতাউ রান্ধিয়া দিবো, আমরা বিসমিল্লা কইয়া খাইলতাম, কারণ তারা ই গরমর মাঝে যে রান্ধিয়া দের, ওখানো শুক্রিয়া। ইতা তানরে জীবনেও বুঝাইতে পারতাম। এই বুঝছি, বুঝছি। আচ্ছা, তো একটা কথা কইছো তুমরা। খালি আমরা বেটাইন্তে কই, "ইয়াল্লা, গরমে মরি যিরাম, গরমে মরি যিরাম।" আমারও তো অবস্থা খুব খারাপ। আমার বউয়ে আমারে ফাইল দের, কত বাদে বাদে পানি আনিয়া দের, ঠান্ডা পানি মাথাত দের, ফ্রিজ থাকি বোতল বার করিয়া পানি খাওয়ার, গোসল করার দিনর মাঝে চাইরবার পাঁচবার। আর আমার বউয়ে তো একটা বার কইলো না, তাইর গরম লাগে। তাই সব সময় আমার সেবা করে, এর মাঝে চুলাত গিয়া রান্ধে। সত্যি, তুমার কষ্ট আমি অখন বুঝলাম, বুঝছো নি? অতদিন আমি বুঝছি না। তে যাই হোক, তুমি আমার উপরে রাগ গুসা করিয়া থাকিও না। আর তুমার মন ইচ্ছা মতো যেবলা বালা লাগবো, এবলা চুলাত যাইবা গিয়া রান্ধিবা। দরকার লাগলে আমি তুমারে বাতাস করমু ফাঁকা দিয়া। তুমি তো অতদিন আমার বাতাস করো, তখন থাকি আমি বাতাস করমু তুমারে, আর তুমি রান্ধিবা, ঠিক আছে? না বেজার? আমার কথা খারাপ পাইছো নি? খুশ নি? খুশ নি? এবারে মেলাইলাম। দিছে বো। আচ্ছা, তে আর যাই গি, ওলা একজনে আরজনর দুখ সুখ বুঝিও। অয়, অয়, অয়। বাবা মামু, তুমি মামির দুখ কান্তা বুঝিও। আর গো মামি, তুমিও মামুর দুঃখখানতা বুঝিও। অইছে রে কারবারি ফুয়া, যে মুরব্বি অইছে, অইছে নি, ইতারে লেমটা দেছি, ওগুরে এদিন দেছি লেমটা। অখন দেখো চুলে উলে কি জাত, ইতা কি জাত করলো বে, লাল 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 লাল। না, সারা চুল পাকি গেল। ইতা মামু ডিজিটাল যুগ, বুঝছো নি? তুমি স্মার্ট না, স্মার্ট বুঝতায় নায় রে। ও বাবা রে, স্মার্ট বানাইছে, অখন যাইতা কই? ও, আমরা মন্তাজ বেটারে দেখাত যাইতাম। কেনে বা? বেটা বিদেশ থাকি আইছে নি? গরমে বুলে বেটা বেটা চরকাতো। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। আমরা মন্তাজ চরকাতো। অয়, অয়। ইতা কিতা কও? অবস্থা খুব খারাপ। ইয়ার লগে ধরছে না। আমি তো জানি না, আমি দেখি আই। আও। আইও, আইও। ও, আমি যাও, কিরকম মাইরুর করি না। এরে, গরমর মাঝে যাইরা দেখো, মাইরুর করিও না। তোমার তো আবার মাথা গরম। কিতা করতে হয়? যাইতায় নি ডাক্তারো? আমি ডাক্তারো যাইতাম না, আমার অশান্তি, জানোর মাঝে অশান্তি করে। ও, জানো এখন কিতা করে? হ্যাঁ? হ্যাঁ? কিতা লাগে? বেশি অশান্তি করে না, পানি থাকলে। ইয়া আল্লাহ, ও মন্তাজ চাচা, দুয়াই দেখাতি কিতা বা, কিতা অবস্থা? তো তোমার এখানে আবার খায়া বানাইছে বা। ও বা, ধরছেন রে? বাবা রে, আমার জানো কিতা করে রে? হ্যাঁ? জানো কিতা করে রে? আচ্ছা, তুমি উঠো, উঠো। না রে, উঠো, আমি উঠতে পারতাম না রে, উঠো। তোমার জানো কিতা করে, আমরা রে, উঠো, উঠো। ধরো, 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 দেখি। আত্মা ধরে কিতা অইছে? এটা গরমে, গরমে। ও, ইয়াল্লা, উবা, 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 উবা। ও, ও, না, ধরে আনো। হ্যাঁ? আমার লগে কুন্তা মাতিও না, যা মাতার আমার ফুয়ার লগে মাতো, বউর লগে মাতো, আমার জানে তখন একটা আইসর টুকরা আইনে আমার কইলজার ভিতরে অশান্তি করে রাড়াই দিতাম রে। বাবা, হুনো, হুনো, আমি কই, তোমার এখানো উলান গরমে আমারে পাগল করছিল, বুঝছো নি? আমি ওখানে বেতাই জোরে এখান সব মুখা দৌড়িছি, গরম গরম কইয়া উল্টা পাল্টা মাত মাতিছি, ঘরর বউর লগে বেজাল করছি, বুঝছো নি? হুনো আমার কথা, হুনো। আরে বুঝ। তোমার অখন কিতা করে, শরীলো কিতা করে, ডাক্তার দেখাইতায় নি? আনচান আনচান করে, পুরীর দামান গেছে, গাড়ি আনা, দামারে লিয়া ডাক্তার ঘরে। ওরে বাবা, এরা নাকি রাত গরম পড়ছে। মানুষ মররা, কাইল হুনছি দুইজন মরছে। দূর বান্দি, দূর বান্দি, ইতা কইয়াও আমার আরো ডর আরাই রে, ইতা কইন না, ইতা কইন না, মরতাম উঠতাম নায়, আমি বাঁচতাম চাই। আও না, আমি বাঁচতাম চাই। হায়াত না থাকলে তুমি বাঁচতায় কিলা? দূর বেটা, তুই মাতিস না, সবটা দেখি তুই মাতস, পাক না কইছ। ও বা হুনো, তুই যদি বাঁচতায় চাও রে, ও বালানি, তাইলে ইতা যেতা কররায় নি, ইতা করলে বাঁচতায় পারতায় নায়। কইলে আনি, তোমার এখান আমিও আছলাম। গরমে বেতালা, গরমে আমারে পুরা বেতাল বানাইলছিল, বুঝছো নি? বাদে তো আমি নিজেও মনো করছি যে আমি মনো অয় ইতা গরমে মরি যিমু, বুঝছো? পরে আমার বউর কথা হুনিয়া অখন দেখো আমি স্বাভাবিক চলাফিরা করিয়ার। মনর শক্তি বড় শক্তি। আর মনো যদি না নিলাও, ইয়া আল্লাহ, আইজকুর যে রইদ উঠিছে, ও মরি যিমু রে সোনা। হায় রে হায়, আর বাঁচতাম পারতাম না, আর বাঁচতাম পারতাম না। তাইলে তোমার ও গরমে মারবো, বুঝছো নি? আর মনো যদি না আনো, না, না, ইতা যেতা রইদ উঠিছে, ইতা প্রতিদিনকুর রইদ, ইতা প্রতিদিনকুর গরম, তাইলে অত গরম লাগতো নায়, শরীলো অশান্তি করতো নায়, বুঝছো? ও হুনছো নি মনাই কিতা কইছে? না, ই গেছইন গি। এ রে, হুনছো নি মনাই কিতা কইছে? হ্যাঁ, তারে কও, আমি অখন তারার জমিনো গিয়া রুয়া উয়া রইতাম পারতাম নায়, আমার তো নাই ধরিলছে গরমে। ও, হুনছস নি মাত? হুনরায় নি কিতা কর মনাই? হ্যাঁ, কিতা কর, কিতা কইছে রে বাবা? কিতা বুঝলায় বা? তুমি অত সময় কার লগে মাতলায়? বেটা তো খাড়া ঘুমো। ও খাড়া খাড়া ঘুমাই গেলা নি? ইতা কিছু বেবাটকল আছইন, বুঝছো নি? তা বেবাটকলে কুনু কিছু তুমি বালা মাতো, ইতা হুনিও না হুনার বান করইন। বেটা তো আস্তা একটা বেবাট। কিতা কইলে রে? আমারে কিতা কইছো? আফজল, কিতা কয়? আমারে কত বড় কথা কইছে। দুয়াই আল্লার দুয়াই নসিবে, দেখছো নি? কিতা বা মন্তাজ চাচা? অখন তোমার গরম গেল কই? অত সময় নু গরমে একবারে খায়া অই গেলা, বুঝা গেল তোমার সরকার চলে, তুমি নিজে কইলা বাদ। বাড়ি মারি গরম গেল কই? কই তো শরীর এই, জাগাত থাকো, জাগাত থাকো, হ্যাঁ? জাগাত থাকো। না, উঠিও না। তুমি উঠি, উঠি, উঠি। পুরা শক্তি আইছে ওটা। পুরা শক্তি তো, বাবা। তুমিও অখন যে তোমার যে শরীলো তেজ আইছে, কেনে আইছে জানো নি? কেনে আছিল কইতাম পারি না, আমারে শান্তি করে গাইল দে। আমারে গাইল দে। কিতা, চাস কিতার লাগি? আল্লাহ। তুমি তো অখন পুরা ভালা অই গেছো। হে ভালা, বেদে খাইয়া বিচ্ছে কিলা আম চলছিল রে। ওই রে। আমি তো করে আশাও ছাড়িও দিছলাম, মনে করছি নি বাগিয়া ইয়াদ রাখলে, ও দেখা যায় পুরা সুস্থ অই গেছইন। ওই যদি একটা জরি আইতো না নি, আরো মেঘটা খাইলিতাম পারতাম না নি, তে মনে হয় পুরা একবারে সুস্থ অই গেলাম, মনে মন্তাজ আলী। হুনো বা, আমি কই তোমারে, তুমি যে কইরায় নি, এক জরি যদি দিলাইতো, তোমার শরীলো শান্তি পাইলায় অনে, আর অশান্তি করলো না নে গরমে। ই যে রইদ তুলছে না নি কয়টা দিন থাকি, ইতা রইদে এমনেও মেঘ আইবো, ইতা রইদে কিন্তু মেঘ ডাকের, বুঝছো নি? আর জরি যদি দিলায় না নি, এমনেও জানো শান্তি পাইবায়। তোমার এখান দেওয়া আমারও গরম লাগতো, কিন্তু আমার বউয়ে যে আমারে বুদ্ধি দিছে আনি, আমারে কিছু কথাবার্তা কইছে, আমি বাদে চিন্তা করি দেখলাম হাছা উত্তর, অখন তো আর গরম লাগের না শরীলো। ও কিতা কস? তোর বউয়ে ওলা সাহস দিছে তোরে, তে ও বুদ্ধি খান চাচারে দে, দেখি চাচার শরীর খান একটু ঠান্ডা করতাম পারি নি, জানো খালি অশান্তি। এ রে গো, কিতা অইছে তোমার? ই যে মারি দিলা এখানে। বাবা, কিতা অইছে? গেছি না বে, উবা আছি। ওই তাকাও তে। হ্যাঁ, ধরে বুদ্ধিটা, বুদ্ধিটা, ও বুদ্ধিটা দে। আচ্ছা বা, হ্যাঁ। কও চাইন, আজকে গোসল তুমি কয়বার করছলায়? না রে পুত, গোসল করছি না, গোসল করছি না। কই গরমে গরম লাগে না নি, কই অখন গোসল করলে শরীরে আরো অশান্তি করবো, তার লাগি আইজ 4 দিন অই গেছে গোসল করছি। ছি, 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 ছি। তে তো তোমার গরম লাগবো বা, তোমারও জানো অশান্তি করবো গো। হ্যাঁ। তুমি তাইন কই আছলায়? কই বাবা, হুনইন না তাইন, গোসলর কথা কইলে হুনইন না। হুনো রে বাবা, আমি এখান কথা কই। অখন গিয়া তুমি গোসল করো। হ্যাঁ। গোসল যদি করো, তাইলে জানর মাঝে শান্তি পাইবায়, বুঝছো নি? মানুষে গরমর জ্বালা দিনো তিনবার, চাইরবার গোসল করিও, বুঝছো নি? মানষে জানো শান্তি পার না। আর একটা কথা তোমারে কই, তুমি খালি গরম গরম রইদ দেখিয়া জানো অশান্তি করি করি তুমি নিজে গরম অইয়া বইতাছ, বুঝছো নি? ও দেখবা রইদ উঠিছে, তুমি যদি মনরে যদি দেখো আনো অখান, যে না রে, ইটা গরম কিচ্ছু না আমার লাগি। মনর শক্তি বড় শক্তি। ঠান্ডার সিজনো ঠান্ডা আইবো, গরমর সিজনো গরম আইবো, হ্যাঁ। ইটা লইয়া তুমি থাকতে অইবো, বুঝছো নি? হ্যাঁ। অখন তুমি যদি খালি যদি উঠিয়া কও, "না রে, শুনাই যে গরম, আমি মরি যিমু", তাইলে তো শেষ। অখন তুমি এক কাম করো রে বাবা, হ্যাঁ। তুমি গিয়া নি গোসল করো, যদি গোসল করো ঠান্ডা পানি দি, তাইলে জানর মাঝে শান্তি পাইবা, আর অশান্তি করতো না। হাছা নি, ও জানু, তো মনে কয় জানো শান্তি মিলবো, বালতিটা লো আর সাবন খান লো, চল আমার লগে ফুকই। আপনারারে কইরাম, দেখলা তো আপনারা, বেতালা গরমে কিতা করছে, মাথা উতা পুরা পাগল করিলছে, মন্তাজ চারও করছে, আমারও করছে, আরো অনেকর করে। আপনারা খুব খেয়াল করবা, ই যে গরম পড়ছে না নি, প্রয়োজন ছাড়া ঘর থাকি বারইন না জানি।